안녕하세요. 노원삼성 정형외과 척추센터 전문의 김기덕입니다. 오늘은 압박골절과 압박골절 시에 할 수 있는 시술에 대한 설명을 해보려고 합니다. 압박골절이 생긴다면 자세를 바꿀 때 통증이 심해지는 게 아주 전형적인 증상인데요. 누워있다가 일어난다든지 앉았다가 일어난다든지 할 때 등이나 허리 쪽에 통증을 호소할 수가 있고 옆구리 쪽으로 증상을 호소할 수도 있습니다. 압박골절이 발생했을 때는 여러 가지 요소를 고려해서 시술을 결정하게 되는데요. 골다공증의 정도가 심하던지 아니면 압박골절이 발생한 개수가 여러 개라든지 골절이 발생한 부위가 흉추에서 요추, 등에서 허리로 넘어가는 구간에서 골절이 발생했다든지 아니면 압박의 정도가 너무 심하다든지 할 경우에는 시술이 필요할 수가 있고 환자의 나이나 전신 상태를 고려해서 시술의 필요성을 결정하게 됩니다. 시술을 하게 되면 24시간 이내에 심한 통증이 대부분 호전이 되게 됩니다. 바로 다음 날이라도 보조기를 착용하고 보행을 할 수 있습니다. 시술 종류에는 부러진 척추체 사이에 골 시멘트를 집어넣는 척추체 성형술과 압박의 정도가 심해서 앞으로 많이 구부러져 있다면 이 구부러진 압박의 정도를 풍선을 이용해서 들어 올린 뒤에 그 빈 공간에 시멘트를 채워넣게 되는 풍선 척추 성형술이 있습니다. 네, 물론 가능합니다. 시술에 필요한 부분만 국소적으로 마취를 하고 시행하기 때문에 고령의 환자들도 안전하게 시술을 할 수 있습니다. 몸 안에 들어가는 골 시멘트의 경우에는 우리 몸에 있는 조직과 반응하지 않고 아주 안전한 물질이기 때문에 걱정하지 않으셔도 됩니다. 물론 가능합니다. 오히려 골다공증이 있거나 또는 골다공증이 정도가 너무 심할 경우에 더더욱 시술이 필요할 수 있습니다. 압박골절은 뼈가 약해진 상태에서 뼈로 전달되는 하중이 심하게 될 때 발생하게 됩니다. 따라서 골다공증이 심한 환자에서는 무거운 물건을 든다든지 넘어져서 엉덩방아를 찢는다든지 할 경우에 압박골절이 발생할 수 있습니다. 실제로 김장을 많이 하는 김장철인데 무거운 김치통을 든다든지 한 이후에 허리가 뜨끔하다 아니면 허리가 삐끗했다 라고 해서 오셔서 검사를 했는데 압박골절로 진단이 되시는 분들이 많으시고요. 골다공증이 아주 심한 경우에는 기침이나 재채기를 하다가 또는 자동차 뒷좌석에 앉아서 방지턱을 심하게 넘어갔을 경우에도 압박골절이 발생할 수 있습니다. 압박골절 환자에서는 시술을 하든지 아니면 시술을 하지 않는 보존적 치료를 진행하는 환자들에게 모두 약 3개월 정도의 기간의 보조기 착용을 권해드리고 있습니다. 보조기 착용을 하는 이유는 보조기를 착용함으로써 몸통의 움직임을 제한하고 척추가 앞쪽으로 구부러지는 것을 막아주기 위해서 보조기 착용을 권하고 있습니다. 골다공증이 동반되어 있다면 골다공증을 반드시 같이 치료해 주어야 합니다. 골다공증의 치료제로는 뼈가 만들어지는 것을 도와주는 골 형성 촉진제와 뼈를 흡수하는 것을 막아주는 골 흡수 억제제가 있는데요. 이 두 가지 다 필요하지만 특히나 골다공증의 정도가 심한 환자들에서는 골 형성 촉진제가 반드시 필요하겠습니다. 만약 압박골절이 발생하였는데 골다공증이 없거나 아니면 골 감소증이 있는 경우에는 칼슘이나 비타민 D와 같은 것을 섭취하고 또한 여러 가지 생활 습관을 통해서 뼈를 튼튼하게 만드는 운동이 필요할 수 있습니다. 골다공증성 압박골절의 경우 대부분의 환자들이 폐경 후에 여성에서 발생을 하는데요. 그렇지만 나이가 많은 고령의 남성에서도 발생을 할 수 있습니다. 나이가 65세 이상의 여성이나 70세 이상의 남성 같은 경우에는 매년 골밀도 검사를 통해서 골다공증을 검사하시는 것이 압박골절을 예방할 수 있습니다.